เจ้าเป็นอีหยังกรีดหน้าเศร้าแท้ คือว่าถืกเลขอยู่ ถืกเลขก็สิเป็นหยัง ว่ากูซื้อไว้เท่าใด กูซื้อ 100 เออ ได้มา 7,000 เออ ปะเนี่ย โอ้ย ได้มา 7,000 เจ้าก็เลี้ยงข่อยซั่นตั่ว ซื้อเบิดตั้ง 10,000 ซื้อหมดตั้ง 10,000 ถืก 7,000 กูเหลือ 2 บาท มึงกินบ่ 2 บาท เอามาหาหากหยัง เอามาซื้อลูกอมอมบ่ มี 2 บาทมันเฮ็ดใดได้อะ โอ้ ผงชูรสก็บ่พอ นั่นล่ะก็ซื้อโพดซื้อโพเนาะ เฮ็ดบ่ได้เนาะ ซื้อบ่ฮู้จักพอจักอันนี้ คนมันมักเนาะ เฮ็ดจั่งใด โอ้ จาน มันแต่ไสวะ มาแต่อเมริกาแล้วเว้ย ป๊าด อุ้ย โอ้ย บ่ธรรมดาเด้ ไปเฮ็ดหยังอเมริกา ไปกินข้าวผัดอเมริกัน มันแม่นอยู่บ่ มันมีเตีย แม่นแล้วเนาะ มื้อวานนี่ เฮาหัวก็มาจากสิงคโปร์ มื้อวานนี่ไปสิงคโปร์มามื้อวาน ไปสิงคโปร์ แม่น เฮ็ดหยัง ไปเฮ็ดหยัง ห่วย ไปกินลอดช่อง ว้าย มันมีใส่เดี๋ยวอยู่สิงคโปร์ บ้านกูก็มี เออ โอ้ย คนมีเงินแหม เฮ็ดหยังก็บ่น่าเกลียดเด้ บ่ว่ามัน บ่ว่ามัน เออ มื้ออื่นก็ว่าสิไปเมืองจีน พู้นน่ะ ไปหยังอีก ไปกินขนมเส้น ขนมเส้น แม่น เอา ไปซะแต่ยังไกลแท้ฮอดขนมเส้น อ้าว เมืองไทยน่ะมันอยู่ใกล้ เฮาต้องไปกินเมืองจีนแหม เมืองจีนเฮาต้องได้นั่งเครื่องไปเด้ เครื่องบิน มันจึงแซ่บ ไปกินขนมจีนอยู่เมืองจีน คนมีเงินแหม มีเงินเฮ็ดหยังก็บ่ผิดเด้ล่ะ เออ ยอม ยอม ไปประเทศจีนบัดนี้ก็สิไปพุ้นละ ไปไสอีก ประเทศ พม่าบัดนี้ ไปหยังอะพม่า ไปย่างกุ้ง โอ้ย หาแดกดากมึง ไปสะแตกหยังไกลแท้ย่างกุ้ง กูย่างให้สะแตกอยู่นี่ก็ได้ ภาษากุ้งซื่อๆน่ะ เออ คนมีเงินแหม เฮ็ดหยังก็บ่น่าเกลียดแหม ไปไสก็ได้เด้ล่ะ ไป ขี้คุยคัก เดี๋ยวกูไปแล้ว ไปโลด ไป ไป ขี้คุย สิบ่ทันเครื่อง ไป เดี๋ยวพ้อกันใหม่ เครื่องบ่แม่นนั่งเครื่องสูบน้ำ บ่ ผู้ไป เออ พี่นิพนธ์ ว่า ที่ข่อยมามื้อเนี่ยน่ะ ข่อยว่าสิมาหายืมเงินเจ้าเด้ ไปจ่ายค่าห้อง บ่ได้จ่ายค่าห้องก็หลายเดือนแล้ว ยืมเงิน เออ กูอยู่ได้ให้มึง เอ้า ค่าหวยเขาก็ไปจ่ายกูอยู่ กูจ่ายเขาซ้ำ บอกซื่อๆ ติดลม จะเว้าดังอายเขา ว่าสิมาพึ่งเนี่ย บ่มีดอก มาพึ่งอ้าย ปาด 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 คือหยัง เบิดเทเลอร์ ใช่ปะ กระป๋อมหาว ไปไสมาของมันนี่ มันนี่ อิหยัง ไปไสมา โอ้ย หยังเบิดเทเลอร์แหม โอ้ย ว่าสิไปซื้อรถ 10 ล้อจักสองคันนี่ล่ะ เอาไปหยัง ก็ยังว่าเมียเนี่ย สิไปซื้อรถ 10 ล้อสองคันยังวะ ปาด ไปซื้อมันหยังหลายแท้ ห่วย มันก็ให้สิซื้อให้ไปขนเงินไปฝากธนาคารเด้ ขนเงินไปฝากธนาคาร ปาด ถ้าหลายปานนั้นไม่ค่อยยืมได้เป็นหยัง โอ้ย มันบ่ให้ยืมดอก มันขี้ถี่ มันบ่มีเงินค่าห้องอยู่ บ่เหลือแค่นั้นเด้ น่ะ มันให้ไปซื้อที่แถวรัชดาอีกพุ้นน่ะ ที่แถวรัชดา เออ ซื้อมาเฮ็ดอิหยัง เว้ย มันบอกว่าซื้อมาทุบตึกถิ่ม เออ ปูสนามหญ้า เอ้า ให้หมาแล่นเล่น เป็นคนมักหมา ฝากกูแดงตัวนี้ ปลูกหญ้าให้หมาแล่นเล่น โอ้ยตาย เงินมันหลาย บ่พอแค่นั้นนะเว้ย ยังอีก มันให้ไปซื้อตึกใบหยกอีก ซื้อมาหยังน่ะบัดนี้ เอาไปเลี้ยงไก่ เลี้ยงไก่ ตึกใบหยกน่ะเลี้ยงไก่ เออ กูละเบื่อคนรวย คือบ่ให้ข่อยไปนอนซะ บ่ มันบอกว่าเลี้ยงไก่แถวนี้ เขาลักไก่หลาย เออ โอ้ย ถึงมันขี้มันอันนี้พร้อม เลี้ยงของสูง เออ ก็เลยสิซื้อตึกใบหยกไว้เลี้ยงไก่ แล้วก็บ่ให้มันหนีไปไส คนจั่งลักบ่ได้อะนะ เอาที่สบาย เมียข่อยมันละเอียดอ่อน โอ้ มื้อนี้มันเป็นมื้ออีหยังวะ ไปก็เด้อ เดี๋ยวมันสิท่าโดน เดี๋ยวมันสิจ่มให้ โอ้ย ไปโลด พุ้นๆ ไป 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 โตละ ไปพ้อกัน มันหมดเด้อ มาสองคน แต่ละคนมีแต่คนนั่นๆ รวยๆ แต่ที่มีผู้ใดมาจ่ายค่าห้องซอย แอร์ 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 อะไรของนายเนี่ย นี่นายมาดึงกระโปรงฉันแบบนี้ไม่ได้นะ โอ้ย โทษ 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 บ่ฮู้ว่าหวงเนื้อหวงตัวปานนี้ ฉันไม่ได้หวงตัว เอ้า นายรู้ไหมกระโปรงตัวเนี้ย ฉันซื้อมาจากปารีส ตั้ง 30,000 นะ ป๊าด 30,000 ตัวละ 30,000 เลยนะ เปล่า ลายดอกเนี่ย ดอกละ 30,000 ฮะ ดอกละ 30,000 ป๊าด ลายมันอายปานขี้กากปานนี้สิบ่หมดเป็นล้านซะบ่ ขี้กากบ้านี่ขี้เกียจเกินอะ แล้วนี่รองเท้าอะไรของพวกนายเนี่ย ดู โอ้ยดูราคาถูก และแถมเหยียบย่ำขี้โคลนมาเหยียบพื้นเนี่ยทำให้รองเท้าแพงๆ ของฉันเปื้อนไปด้วย รู้ไหมรองเท้าคู่เนี้ยฉันซื้อมาจากสเปน ราคาเท่าไหร่ ป๊าด เป็นตาแพงเลย เท่าใดอะ 300,000 บาท 300,000 รองเท้าคู่เดียวเนี่ย ใช่ โอ้ตาย ไปซื้อรถดอกเมื่อกี้ดอก เอ้า เป็นหยัง เป็นโรคสันติบาตอีก โอ้ โชว์นาฬิกา โอ้ย มางามคักงามแน่แต่นาฬิกาแม่ รู้ไหมนาฬิกาเรือนเนี้ยราคาเท่าไหร่ รู้ แต่แพงอยู่เด้ เท่าใดอะ 3 ล้าน อ๋อ ซื้อเองน่ะ 3 ล้านน่ะ เปล่าอะ ฉันยืมเพื่อนมา คือบอกไปส่งเขา เอามา ก็กะจะคืนแหละ แต่มันตายซะก่อนนะดิ เลยไม่ได้คืนอ่ะ ตายไปนะ ระวังเขามานำเอาเด้อ โอ๊ย พอพอ ฉันไม่เสวนาคุยกับพวกนายละ ไปแล้ว ฉันไปช้อปปิ้ง เอา ไปหยัง ไปช้อปปิ้งต่อ สิไปซื้อหยังล่ะบัดนี้ ฉันว่าจะไปซื้อลัมโบกินี่มาขับเล่นน่ะ บุ้ย พอดีว่าคันเก่าๆ อะนะ น้ำมันมันหมด รถหรือเรือ รถ น้ำมันมันหมด ฉันก็เลยจอดทิ้งไว้ ก็เลยต้องซื้อใหม่อ่ะ ไปก่อนนะ เอา มื้อหลังกัน อันคันที่มันน้ำมันหมดเอามาให้ยืมขับเนี่ยเป็นหยัง แล้วข่อยสิเฮ็ดจั่งใดกับค่าห้องข่อยบัดนี้เนี่ย สิไปยืมไผล่ะบัดนี้ สองคนนั่นเด้ คือมีผู้รวยๆ สามคนนั่นน่ะ ก็ไปยืมเขาติล่ะ เขาสิให้ข่อยเด้อ ก็สิฮู้นำแล้ว เขาผู้รวยๆ ก็ลองเบิ่งเอาตัว แต่มึงได้ ไปเว้าให้ข่อยนำเนี่ยเป็นหยัง ไปเว้าซอยข่อย กูพาไปเว้า ได้บ่ได้กูบ่รับประกันมึงเด้ ไปซั่นน่ะ ไป มีแต่ผู้รวยๆ บ่มีให้ข่อยยืม แซ่บคัก แฮง เดี๋ยว เฮ้ย เดี๋ยวก่อน ทีละคนไหม โอ้ย คำโตขนาด เอ้า คุยโหดเบิด พากันนั่งกินอีหยัง แซ่บ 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 เฮ้ย นั่น อีหยังคือว่ารวยนักรวยหนาแท้ คือมานั่งจ้ำบองปลาแดกจั่วๆ อยู่นี่ ว่ามาเลยนี่ เออ ซิมเบิ่ง มันเป็นจั่งใด มันจั่งใดเกาะ ซิมเบิ่ง ลองซิมเบิ่ง เออ ซิมเบิ่ง ลองซิมเบิ่ง มันแซ่บบ่ ปาด ลองซิมเบิ่ง รสชาติ จนสิหมดกระปุกเลย แซ่บบ่บัดนี้ พากันซิมเบิ่งว่า เออ เขาแค่มาลองกินเนาะ เออ เฉยๆ อะ เพราะว่าตอนนี้กำลังปรึกษากัน กำลังปรึกษากันอยู่ว่าสิ สามคนเนี่ย ไปพากันไปซื้อเกาะ เกาะอะไรนะ มามิหรอ เกาะอะไรนะ เกาะที่มันไอ้ เนี่ย เสม็ดบ่ฮะ อุ้ย ไปซื้อเกาะเสม็ด มันราคาถูกเกินไปเปล่า เกาะเสม็ดอะ เกาะนามิดีกว่า เกาะนามิบ่ เกาะนามินี่ก็ เออ เกาะนามิก็โอเคอยู่เด้เนาะ อันนี้ก็ เกาะนามิแหละ พอดีเลย ก็คือกำลังจะมาร่วมหุ้นกัน ลงหุ้นกันสามคน แล้วนี่มาทำไม ปรึกษากันนะ ปรึกษากัน พอดีว่ามีแนวมารบกวนไหม ที่เฮาว่าจะมายืมเงินพวกโตแล้ว จักคนละ 1,000 2,000 นี่สินะ พวกโตคือจังสิแบบ นี่ให้เฮายืมอยู่ดอกมั้ง คือสิเป็นแบบแค่เศษเงินของพวกโตแหม คือแบบ เออ คือแบบ เออ โตคือสิซอยพวกเฮาได้น่ะนะ คือสิซอยเฮาได้ คือแบบ อันนี้นะ เฮ้ย อีหยัง พวกผู้ใดนี่ เอ้า พูด มันแล่นหนีไปเบิดแล้ว โอ้ย พวกหูขี้ ปานนั้นว่ารวยอีก ยืมเงิน 1,000 2,000 แหม แล่นดากม่วนลิงกิ้งลิงกิ้งอยู่ พากันกินปลาแดกอีหยังล่ะเมื่อกี้นี่ ปลาแดกจากหนองคาย แซ่บนั่นบอกว่าเปิดเบิ่งดู สีสันก็เป็นตาแซ่บเด้อ แม่นอยู่ เบิ่งดู ไปไป เบิ่ง ไอ้พวกคนรวยเขากินมากิน คือว่ามันกินบ่เป็นเนาะ ตำเนาะ เบิ่ง ไอ้พวกคนรวยมันกินก็แซ่บเลยเนาะ อันนั้นว่าของรวยมันจ้ำปลาแดกไปแท้ รวย รวย บินฮอดไปกินเนี่ย โอ้ย แล้วชุบว่ากันนะเฮ็ดหยัง โอ้ย นั่งกินข้าวก็มานี่ก็ดู มานี่ก็ดู สิไปไสมาไสก็ กินปลาร้าก่อนได้ไหม บ้า คนหน้าตาดีขนาดนี้มากินปลาแดกได้จังได๋ กินจังได๋ บ่มีเงินใช้เนาะ เงินสิหมดแล้ว เรามีทองครับ ว่าแต่เจ้ามีเงินให้ข้อยยืมบ่ มีเงินให้ข้อยยืมได้บ่ ให้ยืมบ่ได้ดอก หาเว้าหลาย มันยืมกันบ่ได้ เอ้า บ่มีให้ยืมจักนิดจักหน่อยแท้บ่ นั่นแหม นี่แหม ทองเป็นไงเถอะปะ ป๊าด อยู่คอแหม เส้นคือใหญ่แท้ ใส่ ใส่ เบิ่งแหน่ เบิ่ง เบิ่งก่อน อย่าหวงเลยนะ อย่าอายเขา อายหยังเดี๋ยวนี้ อย่ามาอวดเขาเถอะ มันอยากอาย โอ้ย ทองปลอมตัวนี่ เบิ่งแหน่ มันบ่ได้ปลอม ปลอมฮอดกรอบ มันบ่ได้ปลอมเด้ โอ้ย ถ้าเป็นข้อปลอม แต่ว่าปลอมนี่ นี่ ลอก ลอก ไปชุบให้ มันลอก เบิ่ง เบิ่ง ข้อยจะไปชุบให้ เดี๋ยวข้อยเอาไปชุบให้ เดี๋ยวข้อยเอามาคืน ถอด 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 อีหลี อีหลี เอาเส้น มันปลอม เอานี่ละ มันปลอม เดี๋ยวข้อยเอาไปชุบให้ แล้วเบิ่งนะครับ มันบ่ได้ปลอม เอ้า มันของแท้ เดี๋ยว เลยนะ เดี๋ยวเอามาให้ ให้เด้อ หานี่เด้อ ไป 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 อย่าเพิ่งไป โอ้ย กระชากซอยเฉยเลยว่ะ มันเอาไปแหละ โอ้ ตายแล้ว มันกระชากซอยแรกไปแล้ว